จัดรายก๋าน ก็จะไปฮ่วมเปิ้น พอดีติดรายก๋าน แล้วก็ตี้กรุงเทพมหานคร ตี้วัดปากน้ำภาษีเจริญ เปิ้นก็ก่ำลังมีพิธีถวายน้ำสรงศพเจ้าประคุณสมเด็จปู่ สมเด็จพระมหารัชมังคลาจารย์ อดีตผู้ปฏิบัติหน้าที่สมเด็จพระสังฆราช อดีตเจ้าคณะใหญ่หนเหนือ อดีตกรรมการมหาเถรสมาคม แล้วก็อดีตเจ้าอาวาสวัดปากน้ำ ซึ่งเป๋นพระมหาเถระผู้ใหญ่ตี้มีพรรษายุก๋าน มีญาติโยมลูกศิษย์ลูกหาทั่วราชอาณาจักร ก็เปิ้นก่ำลัง ตะกี้ดูก๋านถ่ายทอดตางเฟซบุ๊ก เปิ้นก่ำลังถวายน้ำสงฆ์อยู่ ตางรายก๋านและญาติโยมศรัทธาเฮาก็ขอร่วมถวายความอาลัยต่อพระมหาเถระเน่อ ในช่วงนี้ก็สะดุ้งกั๋นเน่อ ไปกั๋นติ๊กๆ ก็ด้วยต๋ามอายุพรรษายุก๋านของเปิ้นตวย ก็ขอตั๊กตายถวายความเคารพครูบาอาจ๋ารย์และญาติโยมตางหน้าเฟซหน้าไมค์ก่อนเนาะ เจริญปอนปี้อ้ายณัฐวุฒิ ณัฐวัฒน์ ตะกี้เปิ้นมาเยี่ยมมาแอ่วหาตี้วัด ได้อู้จ๋ากั๋น ก็ยินดีเนาะ ตี้ได้ติดต๋ามฮับชมตวย แล้วก็มาเยี่ยมมาเยือนมาแอ่วหาตี้วัดตวย เจริญปอนแม่เฒ่าบัวเงิน บุญชัย ก่ำลังติดต๋ามฮับชมตางหน้าเฟซ ถวายก๋านต้อนฮับต้านเจ้าตุ๊ปี้พระครูสิริวชิโรภาส แห่งวัดสันป่าฝ้ายป่าม่วง นิคมอุตสาหกรรมละปูน กราบถวายก๋านต้อนฮับหลวงป้อต้านพระครูโกมุตสิทธิการ เจ้าอาวาสวัดโกมุตพุทธรังสี กรุงเทพมหานคร หลวงป้อได้มาบอกบ่ได้ฟังหลายวัน พอดีมีศาสนกิจครับป้อครับ เมื่อวันก็เปิ้นถ่ายทอด คงจะตึกวันนี้ วันพูกเมื่อเจ๊า ก็คงจะเข้าสู่รายก๋านปกติ ส่วนภาคเมื่อวันก็บางเตื้อก็มีภารกิจ แต่วานี้จัดอยู่ วันนี้ก็จัดอยู่ ก็ต้องกราบขอบพระคุณเนาะ กับเมตตาบารมีหลวงป้อตี้ได้หื้อก๋ำลังใจ๋โดยตลอด หลวงป้อบอกว่าวันนี้สัญญาณบ่ค่อยดีกะ ก็มันเป๋นหน้าหนาวเนาะ ถ้าเจ้าพระครูสิริบอกว่าสาธุ สาธุ สาธุเหมือนกั๋นเนาะ สาธุ จะไปซ่าพระเนาะ สาธุ ถวายก๋านต้อนฮับตุ๊ปี้สมพร ทิตะโสภโณเนาะ กราบไหว้สาครับ ท่านพระครู สาธุ ไหว้สาเช่นเดียวกั๋นเนาะ เจริญปอนคุณโยมตู่ แล้วก็เจริญปอนต้อนฮับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ กราบไหว้สาต้านพระครูยามบ่าย ตุ๊ลุงในวังเสียงทองรูปหล่อ นักพัฒนาดีเด่นแห่งล้านนาไทย สาธุ ก็ด้วยก๋ำลังใจ๋ของต้านตังสองด้วยเนาะ นอกจากนั้นก็มีโยมปัทมา แจมโร กราบไหว้สาเจ้าตุ๊ป้อ สาธุ อนุโมทนา ก็นี่คือตางหน้าเฟซหน้าไมค์ ปบปะกับรายก๋านกั๋น ยามบ่ายนี้อากาศจะหมอกอุ่นๆ ตางบนก็ยังครึ้มๆ นะ ฝนถ้าจะมีอยู่เนาะ ก็เป๋นก๋ำลังใจ๋ทุกท่าน ร่วมกั๋นฝ่าฟันอุปสรรคต่างๆ หื้อมันป๊นไป ต๋อนนี้วัคซีนยาก็มาละโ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 ละละ ตะคืนไปเตสน์ศพป้ออุ๊ยหนันใจ๋ มีงานบ้านไจยสถาน เจดีย์เก้ายอด เปิ้นไถ่เผาตะกี้ละ โยมเปิ้นถาม ตุ๊ลุงฉีดยาครบละ ครบเรียบร้อย ฉีดหยัง ซิโนแวค สองเข็ม ผ่านไป เข็มสามล้อมดดนะกะ เข็มสามรอฟอร์มาลีน รอฟอร์มาลีน เพราะฟอร์มาลีนนะเปิ้นจะเข้าร่องแล้วตุ๊ลุงเนี่ย อู้แต๊พ่องเล่นพ่อง เข็มสามก็รออยู่ เดี๋ยวถ้ามาก็จะไปโดสละ ตาง 104 ก็ลิงก์ตวยเน่อ อี้ลอ ตางปู๊นเปิ้นจบละ ตะกี้เปิ้นสิ้นสุดเวลา ตั้งแต่เวลาบ่าย 3 โมงตะกี้ จบพิธีก๋านเข้ากรรมตี้ดอยม่อนนางแก้ว ดอยม่อนพระศรีสองเมือง มาตั้งแต่วันตี้ 8 สิ้นสุดตะกี้จบเรียบร้อย ตุ๊เจ้าก็ลากั๋นปิ๊กเรียบร้อยละ แต่ก๋านก่อสร้างยังมีอยู่ วันพูกถ้าจะปกติแล้วเนาะ ขอบพระคุณต้าน ผอ. ตวย หลับก็ตึงบ่ได้หลับ จะหลับก็ตุ๊ลุงฮ้องอะเมาะ ฮ้องหยัง ฮ้องเปิดโน้ตบุ๊ก ไลฟ์สด เปิดคอม เปิดพาวเวอร์ตี้วัด นอกนั้นเป๋นหน้าตี้ของ ผอ. 104 ตุ๊ลุงเปิดบ่จ้าง เปิดไปตึกขั้นต๋อนนั้นจะไปแหมกำมันบ่ได้ละ ก็เดี๋ยวต้องศึกษา เพราะอินดูเปิ้น เวลาจะไลฟ์สดทีไรต้องฮ้องหา ผอ. 104 ทุกครั้ง เจริญปอน ปี้หมอมัทนา อำพันธ์ ก่ำลังเข้ามาเน่อ วันนี้ม่วนๆ เน่อ รายการวันนี้ รายการอะหยังอ้อ ตุ๊ลุงนี่ผีบ้าแล้วก่ะ อะหยัง อะหยังอ้อ อะหยังอ้อ ต้านเจ้าพระครูธรรมธรบพิตร โดนขังคอก 14 วัน ป๊นแล้วก่ะ ป๊นวันตี้ตะกี้หันเปิ้นไปตานโละๆ นี่ เข้าได้แล้วก่ะ เปิดวัดแล้วก่ะ เพราะว่าต่อวีซ่าไปแหมสักปี๋ โอ้ สบายอะ เปิ้นเตื้อเอาไปวางหื้อประตู๋วัดหั้นน่ะ สะปะสะปัน ร้อยอันปันอย่างลอ เอาละเนาะ โอ้ กั๋นนักปากั๋นหลาย เวลามันบ่รอท่า ปั๊บปั๊บแป๊บไป 10 กว่านาทีละ เตรียมโทรศัพท์ เตรียมปากกา วันนี้มีรางวัลอย่างดีจ๊ะ วันนั้นแจกจิ๊นส้ม แจกจิ๊นส้มแม่ครู แม่ครูหยังก่อ เดี๋ยวก็ผ่อจื้อไปแหมกำ มาร่วมทำบุญ วันนั้นตันได้อยู่เฮ้ย วันนี้เข้าสู่รายการอะหยังอ้อ ตวายปัญหากั๋นม่วนๆ จดเบอร์ตุ๊ลุงไว้เด้อ วันนี้บ่ต้องบอกอะ บ่ต้องกั๋วใผบ่โทรอะ บ่โทรมาตึงโละโละโละกั๋นแล้วกั๋นเต๊อะ 081 783 6540 พระครูธรรมธรบอกว่าแจกเงินครับ ดีลอ ก็น่ากั๋นเนาะ ต่อไปแหมสักปี๋ อ้าย ม่วนดีนะ บ่ต้องยี่หยังอะ โธ่ สบาย กะหล่ำ ผักกาด บ่าเขือ ไปเลอะ โห อะหยังนี้ยังบ่ได้เปิดหน้าจอเตื้อ ลง ลงเข้ามาละ อ้าว เจริญปอน ว่าแล โอ้ ว่าใด อู้แล ว่าหือ หือ ว่าอีกสักอย่าง 0644145473 เบอร์ใผ รายงานมา 1 นาทีแล้ว บ่หือบ่อือ นั่น เออ จะอี้ก็มีเนาะ โทรเข้ามาแล้วก็ไม่อู้ เตรียมไว้เด้อ 0817836540 อะหยังดักปิ้งอะหยัง ต้านพระครูสิริบอกว่าอย่าแจกแคบหมู เออ เดี๋ยวใผตายถูกไปเอาปู้นเน่อ วัดป่าม่วงสันป่าฝ้าย นิคมสกรรมปู้นเน่อ ป้อเลี้ยงบอกว่าอย่างเนี้ย ดีใจ๋ได้ฟังเพลงม่วนๆ ไหว้สาเสียใจ๋เจ้นป้อเจ้นแม่ ป้ออุ๊ยแม่หม่อน เออ บ่ได้หัน โอย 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 โอยเนาะ โอยเนาะ โอย โอยเนาะ อ่ะ ว่าใด ฮัลโหล ฮัลโหล กราบนมัสการครับผม นี่หยัง ป้อยังเปิดหน้าไมค์ ได้ฟังหยัง โอ้ กะตุ๊ลุง กะตุ๊ลุงโทรเปิด ผมก็เปิด ผมก็โทรไปหาละกะ นั่น เปิ้นบัดเตรียมไว้ เออ สาธุ ป้อยังเปิดบ่ได้หยังสักอย่างเตื้อ เดี๋ยวก่อน ใจ๋เย็นๆ โอ้ วันนี้โล โล โล เอา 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 ว่าจะใด ฮัลโหล ฮัลโหลครับ เออ ว่าใดครับ อู้แหละ เป็นไง โอ้ ว่าใดกำว่า เอากั๋นเนาะ เดี๋ยวก่อน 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 ฟังเตื้อ อันเวลามันติดแล้วก็อู้ตวย อันมันเสียเวลาเนาะ เปิ้นโหลไปเป๋น 10 วินาที บ่หือบ่อือ อ้าว จดไว้ ก็เดี๋ยวจะได้เริ่มเข้าสู่รายการ อะหยังอ้อ เน่อ กัลยาณวุฒโธภิกขุก่ำลังฮับชม ก็เดี๋ยวใผจะร่วมแจกของก็เข้ามาได้เน่อ ต้านพระครูสิริวชิโรภาส เจ้าเนี่ยแจกผู้ตอบปัญหาเน่อ เข้าสู่รายการอะหยังอ้อ ร่วมม่วนงานสันเล้ายามบ่ายวันนี้ ด้วยการตอบปัญหา ตายปัญหากั๋นม่วนๆ คลายง่อมคลายเหงา หลังจากตี้ฟังสาระข้อคิดธรรมะมานักละ วันนี้รายการตุ๊ลุงวันเสาร์วันอาทิตย์ขอเอาเป๋นรายการม่วนๆ วันเสาร์จะเป๋นรายการอะหยังก่อ ลืมแล้วหั้น ไอ้ยามบ่ายคลายเหงา ยามบ่ายคลายเหงา วันเสาร์ 3 โมงเถิง 4 โมง แต่ว่างงบ่งง บ่ายโมงมานั่งท่าโก๊กงก เป๋นว่ารายการต๋อนนี้บ่าย 3 โมงก่อน วันนี้เป๋นรายการอะหยังอ้อ เริ่มเข้าสู่รายการได้เลย ณ บัดนี้ ปัญหาข้อตี้นึ่ง อ้าว เตรียมไว้เด้อ ใผจะจดพ่อง ใผจะเอาพ่อง ปัญหาข้อตี้นึ่ง ถามว่า อะหยัง อ้อ ยังบ่ตันเฒ่าหลังก่อง อ้าว ต๋ายมา ละเปิดละกั๋นนี้ อะหยังอ้อ ยังบ่ตันเฒ่าหลังก่อง เอา พระครูสิริตอบมา ตอบตางวิทยุเน่อ ตางหน้าเฟซบ่ได้ผ่อเตื้อ อะหยังอ้อ ยังบ่ตันเฒ่าหลังก่อง มันคืออะหยังอ้อ อ้าว 0817836540 ตวยเข้ามา เปิดหน้าไมค์แล้ว อ้าว ใผจะตวย ใผจะตอบปัญหา คนใดตอบบ่ถูก ฮอมต้นเงินนึ่งต้นเน่อ ถ้าคนใดตอบถูก ไปเอาแค่หมูสันป่าฝ้าย เอา ใผเอ่ย เพชรครับผม ตุ๊ลุง เพชร เพชร เพชรครับ ดีเจ ดีเจหนองก๋ายเนาะ ดีเจหนองก๋าย เบสครับ เบส ตอบว่าเบสอี้ ครับ ยังบ่ตันเฒ่าหลังก่องนี่นะ เออ อ้าว ป้อเลี้ยงตอบว่าใด ฮัลโหล ครับ กราบไหว้สาครับ อ้าว ตอบว่าใด กุ้ง ฮะ กุ้งนะ กุ้ง กุ้ง แม่นก่อ บ่ฮู้เน่อ เดี๋ยวค่อยฟัง เปิ้นไปเฉลยอย่างเตื้อ เดี๋ยวลุ้นก่ะ เออ ถ้าตอบถูก เอาต้นเพชรนึ่งต้น ถ้าตอบบ่ถูก เอาต้นเงินนึ่งต้น สาธุ เจริญปอน เออ อ้าว สายต่อไป ฮัลโหล อู้แหละ ครับผม อ้าว ครับผม นี่คือจื้อหยัง ใผ ผมตี้ยีเน่อ ฮะ สิริคงบนคาม จื้อหยังก่อ สิริคงบนคาม สิริ ครับผม อ้าว ตอบว่าหยัง ตอบว่าเต่า ฮะ เต่า เต่า อะหยังก่อ เต่า เต่า ครับผม มันเป๋นยายเต่า ครับผม เออ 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 เอา เอา เต่าก็เต่า เอา เอา เจริญปอน สายต่อไป แม่ก็ว่าเบสเหมือนกั๋นเนาะ แม่ก็ว่า นี่คือแม่หยัง เบส แม่อะหยัง แม่ก็ว่าเบสนั่นเนาะ แม่อะหยัง ฟังตวยกะ โอ้ย รัวอยู่ลูบ ลูบ ลูบเนาะ แม่ศรีนวล เออ อันก่า จะได้หูปดโจทย์ตวยนี่ว่าใผตอบว่าจะใด เออ อยู่ใก้วิทยุไป เออ เออ ฟังมันได้เบา ๆ เออ เออ แม่ศรีนวลครับ เอา ศรีนวลก็ศรีนวล เอา เอา เจริญปอน สายต่อไป ตอบว่ากุ้งครับ ใผเนี่ย อ๋อ หนุ่มหล่อจากพิษณุโลกครับ อ่ะ เดี๋ยว เปลี่ยนจื้อแล้ว ไอ้เบี้ยว ครับ เจ้าว่าหยังก่อ ครับ เจ้าว่าหยังก่อ กุ้ง กุ้งครับ อ่ะ กุ้งก็กุ้งเนาะ ใผจะถูกบ่ถูกบ่เน่อ เอา สายต่อไป ฮัลโหล โอ้ อ่ะ ถ้าจ๊าตุ๊ลุงขอตัดสายก่อนเนอะ วันนี้อันนี้หน่อย เพราะสายมันเยอะ ฮัลโหล ก็บ่หือบ่อือสักกำเตื้อ มีแหมก่อ อ้าว เจริญปอน มีแหมก่อ เอาแหละ อ้าว เจริญปอน ฮะ มันบ่อู้อะ โอ้ยเนาะ อ้าว บ่อู้ก็ตัด เจริญปอน เจ้า เจ้า จื้อหยัง ขอตอบปัญหาเจ้า รายงานตั๋วก่อน ฮะ จื้ออะหยัง จื้อรัตดาเจ้า รัตดา คนงาม เจ้า ตอบว่าใด เจ้า ตอบว่าเบ็ดเจ้า ตอบว่าเบ็ดเนาะ รัตดา เจ้า ตอบว่าเบ็ด สาธุ เดี๋ยวรอฟังกำเสลยเนอะ อ้าว โอ้โห วันนี้ม่วน ไหลเขาโละ โละ โละ ปอก่อนเนาะ จะเสลยแล้วเด้อ จะเสลยแล้วเน้อ เฮ้ย มีอะไรปัญหา เพราะว่าเนี่ย อะหยังอ้อ ยังบ่ตันเฒ่าหลังก่อง ฟังเสลยเน้อ คนใดตอบถูก ฮับต้นเงินนึ่งต้นเน้อ 300 คนใดตอบบ่ถูก โดนปรับต้นเพชรนึ่งต้น 1,000 อู้เล่นบ่ได้เด้อ คำตอบตี้ถูกต้องคือ กอไก่ สระอุ งองู ไม้โท อ่านว่ากุ้ง ใผตอบว่ากุ้งก็ถูกต้องเน้อ ดีเจหนองก๋ายตอบว่าเบ็ด เบ็ดมันมีอายุหรอ มันไปเฒ่าไปแก่ มันเป๋นไม้ ป้อเลี้ยงธนวัฒน์ตอบว่ากุ้ง ถูกต้องนะครับ เอาไปนึ่งต้น เอาฮับจ่ายมานึ่งต้น มันจะเอาไป แล้วก็แม่อะหยัง สิริ ตอบว่า อะหยัง โยมแม่สิริก็ว่าอ้ายสิริ ตอบว่าเสา แม่ศรีนวลตอบว่าเบ็ด เบ็ดก็เอาเบ็ด บ่ถูกเต๊อะเน่อ จ่ายมาสองต้น อ้ายเบลสุดหล่อตอบว่ากุ้ง ถูกต้องนะครับ แล้วก็สุดท้ายโยมรัตดาตอบว่าเบ็ด ก็ยังไม่ถูกต้อง มีผู้ตอบถูกสองคน ก็คือป้อเลี้ยงธนวัฒน์ตอบว่ากุ้ง กับอ้ายเบลสุดหล่อตอบว่ากุ้ง จ่ายต้นเงินมาคนละต้นเน่อ คนละ 300 ไม่ใจ้ได้จากตุ๊ลุงนะ ต้องจ่าย เออ ม่วนดีนะ เนี่ย รายก๋านตุ๊ลุงยามบ่ายคลายเหงาตวย แล้วก็มาอะหยังอ้อ นี่ม่วน เอา ฟังข้อต่อไป ใผบ่ได้ตอบตะกี้ก็จดเบอร์ไว้เน่อ เตื้อกดเบอร์ตุ๊ลุงบ่ตัน อะหยังอ้อ อะหยังอ้อ กับน้อยๆ ใส่น้ำมันเหลือง คนตึงเมืองไขบ่ออก อะหยังอ้อ กับน้อยๆ ใส่น้ำมันเหลือง คนตึงเมืองไขบ่ออก มันคืออะหยังอ้อ 0817836540 ตอบเข้ามา โยมพิมพ์ โยมพลอยฟังอยู่ ตอบม่วนเนาะ ตอบได้ก็ตอบเข้ามา ฟังตางวิทยุเน่อ โทรหาตุ๊ลุงตางวิทยุ แล้วก็ฟังตางเฟซบุ๊กปู้นเอา 0817836540 ถามว่า อะหยังอ้อ กับน้อยๆ ใส่น้ำมันเหลือง คนตึงเมืองไขบ่ออก ฮะ เจ็บหงีบกำนี้ตุ๊ลุง อ้าว เข้ามาสายแรกมาจาก ก่ำลังจะฮับหลุดไปเหีย เข้ามาใหม่ 0817836540 อะหยังอ้อ กับน้อยๆ ใส่น้ำมันเหลือง คนตึงเมืองไขบ่ออก กิ๋นฝืดอะละเฮ้ยกำนี้ ดักปิ้งตะกี้อะล่อบ่ได้ อ้าว ตางเฟซเหรอ ตุ๊ปี้กัลยาณวุฒโธ ตอบได้ก็ตอบมาเน่อ อันเน่ง ตอบได้ก็ตอบมา ตลอดจ๋นโยมพิมพ์โยมพลอย ใผตี้ฟังตางเฟซบุ๊ก ตอบได้ก็ตอบมา โทรเข้ามาเน่อ แล้วก็ไปฟังตางเฟซบุ๊ก 0817836540 สุดหล่อพี่เบี้ยวว่า ฮะ ยาหม่องครับ ยาหม่อง เออ ทาแก้ต๋านั่นก่ะ ใช่ครับ ทาต๋ามคานต๋ามขาอยู่เนี่ยครับ เออ เดี๋ยวฟังกำเฉลย สาธุ อ้าว สายต่อไป เจริญปอน ฮัลโหล เจ้าว่าละฮะ ใคร ใครเจ้า ใครเอ่ย ชื่ออะไร แม่ทองเจ้า แม่ทอง ตอบว่า แม่ทอง ใครถูกก่อ เออ ไปฮู้เตื้อเดียวกั๋นก้อยเฉลยอะ ถ้าบ่ถูกก็เตรียมจ่ายมาต้นเงินนึ่งต้น เออ สาธุ เดี๋ยวรอฟังเฉลยเด้อ เจ้า อ้าว สายต่อไป ฮัลโหล กราบไหว้ กราบไหว้สาเจ้า จื้ออะหยัง อันนี้ แม่มัทนา แม่มัทนา ตอบว่า เจ้า ตอบว่า สับยันเจ้า สับยัน เจ้า ยันตี้เปิ้นลายผุยเต๋มตั๋วนะกะ เจ้า เจ้า เออ เดี๋ยวรอฟังเฉลยเด้อ เจ้า สาธุ ม่วนเนาะ โอ้ วันนี้บ่ได้หลับนะ ลุ้น เอ้า สายต่อไป ไหว้สาเจ้า เอ้า ข้าเจ้า โยมแม่คำจันทร์ก็ว่ากับยาหม่องนะ มันถึงแก้บ่ออก กับน้อยๆ น่ะ แม่คำจันทร์กะ เจ้า เจ้า ยาหม่อง เจ้า อ่ะ หม่องเท่งหม่อง ละหม่องเท่งหม่องอยู่แต่ก่อนนะกะ ยาหม่องกับน้อยๆ เออ เดี๋ยวฟังเฉลยเด้อ สาธุ เอา ใผตอบได้เข้ามา อะหยังอ้อ กับน้อยๆ ใส่น้ำมันเหลือง คนตึงเมืองไขบ่ออก มันคืออะหยังอ้อ ใผตอบได้เข้ามา มีมาละสี่คน ตอบเข้ามา ไอ้เบล แม่ทอง แม่มัทนา แม่คำจันทร์ ขอแหมสักสาย เดี๋ยวเฉลย ใผถูกบ่ถูก คนใดตอบถูก ถ้าตอบถูกต้องฮอมต้นเงินหนึ่งต้น 300 ถ้าคนใดตอบบ่ถูก ฮอมต้นเพชร ตุ๊ลุงได้กับได้เด้อเนาะ โอ้ บ่ตอบแล้วตุ๊ลุงได้เสี้ยง 300 เดี๋ยวไว้ได้จิ้นส้ม บ่ได้กับเปิ้นสักกำนะ ศรีนวล ลันจวน ตอบอะหยัง ไฟแช็กเจ้า ไฟแช็ก มันไปเกี่ยวหยังกั๋นน่ะ คนละเมือง แม่ ไฟแช็กสีเหลืองๆ ลูก แม่ตรงบ้านนั่นน่ะ เออ เอาแม่นก็แม่น เอาแซ็กก็แซ็กเนาะ เออ ถ้าบ่ถูกโดน 300 นะ ถ้าบ่ถูกโดน 300 เนอะ อ้าว สายต่อไป เจริญปอน ยาหม่องครับผม ฮะ ดีเจหนองก๋ายครับตุ๊ลุง อ๋อ ดีเจตอบ ยาหม่องครับ ยาหม่อง ฮะ ครับผม ตอบหยังก่อ โอ้ย มันฟั่งบ่ได้ กั๋วบ่ได้วางอยู่นะ หึ ตั๋วยังบ่ถาม บ่ถามปิ๊กไปวางแล้ววะ อ่ะ หม่องก็หม่อง หม่องเท่งหม่อง เอา เอาละเนาะ ครบมาละ สามสี่สาย อันนี้อะหยัง ใผตอบ มาโต้ ตอบตางเฟซก็มี อ้าว เพชรกับเฟซ แม่ธมลวรรณ ปันตา ตอบว่าไข่เจ้า อ้าว ไข่ก็ไข่ อ้าว เฉลย เฉลย ป้อเลี้ยงบ่สู้ เฮ้ย ข้อนี้ป้อเลี้ยงบ่สู้ เจ็บหงีบ อาเบลตอบว่ายาหม่อง แม่ทองตอบว่าไข่ แม่มัทนาตอบว่าเปิ้นสับหยัน แม่คำจันทร์ตอบว่ายาหม่อง แม่ศรีนวลซะไปแผกเปิ้นไฟแช็กบ่ ดีเจหนองก๋ายตอบยาหม่อง และโยมแม่ธมลวรรณ ปันตาตอบมาตางเฟซบอกว่าไข่เจ้า คำตอบที่ถูกต้องคือ ไข่นะครับ ทอดก็ลำ ต้มก็ลำ ยำก็เหมาะ ไข่ ไข่ สระไอ ขอเอก อ่านว่าไข่เนอะ เปิ้นถามว่าอะหยัง อ้อ กับน้อยๆ ใส่น้ำมันเหลือง คนตึงเมือง ไข่บ่ออก ใผไปไข่ออกพ่อง นอกจากก๋ำตอกป๊อก ใส่น้ำเมาขาง สว่า ทอด หรือว่าก็ต้ม เนี่ย กับน้อยๆ ใส่น้ำมันเหลือง คนตึงเมือง ไข่บ่ออก คำตอบที่ถูกต้องคือ ไข่ เออ ไข่ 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 ตอบถูกสองคนเนอะ แม่ทองกับโยมธมลวรรณ ปันตา ตอบถูกต้อง อันนี้ เอ้า ว่าจะใด ฮัลโหล ใช่อะ แต่ตุ๊ลุงเหรอ แม่นละแล้ว ว่าจะใด อู้แล้วเข้าใจ๋ อู้ไว้เว้ย เดี๋ยวนี่คะ ฮะ ตอบปัญหาประเดี๋ยวนี่คะ ปัญหาอะหยัง เปิ้นปะตอยปะตอบปะละน้อยนี้ไผนี่ อ๋อ นี่มันฟัง มันขำขำแล้วมันบ่ได้อันโทร มันโทร มัน เออ เดี๋ยวค่อยฟังใหม่เนอะ ข้อต่อไป ฟังวันค่ำอะ แต่บ่ฮู้เรื่อง ฟังนี่ฟังอะ แต่บ่ฮู้ เอา ตายกั๋น ข้อต่อไป ข้อต่อไป ปัญหาถามว่า อะหยังอ้อ ฟังดีๆ เด้อ อะหยังอ้อ ลูกสามคน หน้ามนเหมือนแม่ บ่หนุ่มบ่แก่ อายุเต้ากั๋น มีใผพ่องเนี่ย ตุ๊ลุง ป้อเลี้ยง แม่เลี้ยงนี่กะฮะ ลูกสามคน หน้ามนเหมือนแม่ บ่หนุ่มบ่แก่ อายุเต้ากั๋น มันคืออะหยังอ้อ ตอบได้ ตอบเข้ามา 0817836540 เมาก็ใค่หัว เวลาไปกี่โมงแล้วนี่ เวลาก็เว้ยหั้นเนาะ โอ้ ไปเกิ่งชั่วโมงแล้วฮะ อ้าว ใผตอบได้ ตอบเข้ามา อะหยังอ้อ ลูกสามคน หน้ามนเหมือนแม่ บ่หนุ่มบ่แก่ อายุเต้ากั๋น ฮะ อันนี้ซ้ำเจ็บหงีบถึงสี่หงีบปู้นเนอะ เอา ป้อเลี้ยงตอบได้ก็เข้ามา แม่เลี้ยงเหรอ นั่งใค่หัวเนาะ นั่งใค่หัว นั่งลุ้นเนาะ เอ๊ะ มันคืออะหยังอ้อ ตางในเฟซตวย ใผตอบได้ตอบเข้ามา แม่เฒ่าบัวเงิน ตอบได้ก่อ อะหยังอ้อ ลูกสามคน หน้ามนเหมือนแม่ บ่หนุ่มบ่แก่ อายุเต้ากั๋น หน้ามนเหมือนแม่ ปะโล แล้วก็ถ้าบ่หนุ่มบ่แก่อายุเต้ากั๋นเนี่ย มันคืออะหยังเนี่ย เอ๊ะ เนาะ มันจะตอบถูกก็จะเสี้ยงต้นเงิน อันบ่ถูกก็จะเสี้ยงต้นเพชรนี่ เอาแหละ ว่างเว้นละ โทรศัพท์ดักปิ้งนี่เข้ามาเลย 081-783-6540 เจื้อแน่ว่ารายก๋านนี้ อันเรตติ้งขึ้นปื๊ดก็แล้วเต๊อะ เจริญปอน เจริญปอนเจ้า เอ้า ว่าใผ ตอบปัญหา เด็กหญิงอะไร เด็กหญิงจันทร์โสม จันทร์โสม จันทร์โสมคนงาม ตอบว่าใด ตอบว่าก๋องปู๋จาเจ้า ก๋องปู๋จา เจ้า ตี้เปิ้นตี๋ตุ้มๆ นะกะ เจ้า มันมีลูกว่ะ ก็มันมีลูกมันสามคนเนาะ เออ เดี๋ยวก่อนเนาะ เดี๋ยวก่อนฟังเนาะ ถ้าตอบถูกเสี้ยงต้นเงินหนึ่งต้นนะ ถ้าบ่ถูกต้นเพชรนะ ต๋ามสัญญาเนาะ เจ้า เจ้า อ้าว ศรีนวลตอบว่าใด แม่ว่าก้อนเสา มาแปลกเปิ้นตลอดเนี่ย มาแปลกเปิ้นตลอดเนาะ ศรีนวลนี่นะ เออ เอาก้อนเสาก็เสาเนาะ อันนึ่งมันหน้าดำ อันนึ่งหน้าขาวเนาะ อ้าว สาธุ อ้าว เจริญปอน สายต่อไป เจ้า อ้าว ใผเอ่ย รายงานตั๋ว แม่นี แม่นี แม่มี แม่นี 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 นี นีก็นี อ้าว นีตอบว่า เจ้า ลอง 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 อะหยังก็เอามือก็เอาปากใก้ๆ ไมค์หน่อย มันโม่ โม่ มันฟังบ่ฮู้อะ ลอง ลองยาวอะ ลองนี่มีสามอันน่ะ งอง ลอง ลองเนี่ย ลองนี่มีปึ้ง ปึ้ง ปึ้งอะ โอ้ย มันถ้าปากแบบนี้ประจัดตวยเนาะ อะหยังก็ ก๋อง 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 เจ้า โอ้ กว่าจะฟังฮู้นะ ก๋องก็ก๋อง อ้าว สาธุ เออ อ้าว จะฟังกำเฉลย อ้าว สายต่อไป เจริญปอน ฮัลโหล อ้าว ว่า ตอบว่าบ่าโฮงเจ้า แม่หยังเอ่ย แม่หยัง แม่ แม่บ้านหางดงเจ้า แม่บ้านหางดงกะ เป๋นแม่บ้านกะ เจ้า บ้านป่าหมากเจ้า โอ้ หางดงตวย ป่าหมากตวย อ้าว ดงก็ดง หมากก็หมาก เอาตอบว่าหยังก่อ บ่าโฮงเจ้า บ่าโฮง เจ้า เออ บ่าโฮงก็บ่าโฮงเนาะ เดี๋ยวฟังกำเฉลยเด้อ อ้าว ขอแหมสักสาย เจริญปอน ฮัลโหล อู้แหละ ติดละ เจริญปอน โด เอาตุ๊ลุงมาออก เอา อันเผื่อตุ๊ลุงก็จะไปเจริญปอนอย่างปู๊นตวย เอา สายมันหลุดไป เข้ามาใหม่หนึ่งสาย เดี๋ยวจะเฉลยแล้ว อะหยังอ้อ ลูกสามคน หน้ามนเหมือนแม่ บ่หนุ่มบ่แก่ อายุเต้าก่อน มันคืออะหยังอ้อ เอา เจริญปอน ตอบว่าก๋อง ก๋อง เจ้า เด็กหญิงหยัง รักเล่แม่แตง ฮะ แม่หยังก่อ รักเล่ รักเล่ อัน แม่แตง เลื่อย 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 จื้อแม่เป๋นเจ้าเหย รักเล่ อี้ เจ้า แม่แตง ตอบว่าหยังก่อ ก๋อง ก๋อง ก๋องตึงๆ นะกะ เจ้า เอา ก๋องก็ก๋อง เดี๋ยวฟังเฉลยเด้อ ถ้าบ่ถูกหอมต้นเงินหนึ่งต้นนะ เออ สาธุ อ้าว ฟังกำเฉลย ณ บัดนี้ เปิ้นถามว่า อะหยังอ้อ ลูกสามคน หน้ามนเหมือนแม่ บ่หนุ่มบ่แก่ อายุเต้าก่อน ความตอบตี้ถูกต้องคือ ก๋องนะครับ ก๋องหรือกลองปู๋จาเนี่ย ก๋องปู๋จา ก๋องสะบัดใจ๋นี่ มันมีสามแก่น แก่นหลวง แม่มาอยู่ตางก๋าง ลูกมาอยู่ตางหลัง ลุบตุบตุบปุ้ง ลุบตุบปุ้งนั่นน่ะ นั่นน่ะ เปิ้นตี๋เป๋นเชิงเป๋นลายอะ เสือคบตุ๊ เสือคบพระ อย่างฮู้ ทำนองมันนะ เออ กำตอบตี้ถูกต้องคือก๋องหรือกลอง กำเมืองเฮาฮ้องก๋องปู๋จา ก๋องสะบัดใจ๋ กำไทยฮ้องกลองบูชา กลองเพลนะ ก กล่องสะบัดใจ๋ มันมีสามแก่น แม่จันโสมตอบว่ากองปู๋จา ถูกต้องนะครับ แม่ศรีนวลตอบว่าก้อนเส้า ปู๊นน่ะ ไปตางแม่ริมปู๊นเน่อ แม่นีตอบว่ากอง ถูกต้องนะครับ แม่บ้านหางดงตอบว่าบ่าโฮง เออ อันนี้ก็ไปตางหางดงปู๊นเน่อ บ่าโฮง แม่ลักเล่ แม่แตงตอบว่ากอง ถูกต้องนะครับ ข้อนี้มีคนถูก ถูกอยู่สามคน ได้สามต้นเน่อ ต้นเงินนะ บ่ใจ้ตุ๊ลุงหื้อนะ ตอบถูกฮับต้นเงิน ตอบบ่ถูกฮับต้นเพชรเน่อ ม่วนก่อ ใผว่าม่วนพ่อง คนใดบ่ม่วน เฮาม่วน เฮาม่วนกับหมู่เฮาเนาะ เออ อันตางเฟซบุ๊กต๋อนนี้แม่ตุ๊กอยู่ตี้แม่บัวเงินเนาะ คั่นรายก๋านสักหน่อยเน่อ คืนนี้คืนสุดท้าย ก๋านบำเพ็ญกุศลศพต้านพระครูปลัดอานนท์ วัดต้ากระดาษ ตำบลฟ้าห้าม อำเภอเมืองเจียงใหม่เน่อ แหมเปิ้นตุ๊ลุงจะไปเป๋นองค์เทศน์โปรดเมตตา แสดงพระธรรมเทศนา ตะคืนไปตางสารภี วันนี้เข้าอำเภอเมือง เอามา เมาโควิดบ่ได้ละ ต้องจ๋ำเป๋น ก้าไฟก็ดีจ่าย ก้าโน่นก้านี่ก็ดีจ่าย บิดหมดละ อ้าว เจริญปอน เจ้า ไหว้สาต้านพระครู เจ้าว่า มันคลายเครียดหื้อคนเฒ่า ม่วนดี นั่นนะ เจ้า นะ ตุ๊ลุงก็พยายามเอา เนี่ย ถ้าเปิ้นโทรเข้า มันก๋ำลังใจ๋ เออ โทรเข้ามาร่วมกั๋นโละๆ ม่วนนะ ม่วน มันคลายเครียดดี เออ เนี่ย บ่ได้หลับเนาะ บ่ได้หลับ บ่ได้นอนเนาะ เออ หนาวก็บ่หนาว ถ้าอย่างเงี้ย เออ มันบ่ได้หนาวละ ลุ้นเนาะ ลุ้น เออ ลุ้นลูกเดียว เออ เออ มีปัญหาใดก็ส่งเข้ามาเน่อ มาตวายกั๋นม่วนๆ นะ เออ ก็ได้ของตุ๊ลุงหมดเนี่ย ก็นะ ถ้ามีก็เอาเข้ามาส่งเข้ามาเน่อ เจ้า เออ สาธุ นะ ศรัทธาม่วนก็ม่วนตวย เอา ไอ้เบลว่าใด ใค่หื้อมีรายก๋านนี้แหมชั่วโมงเนาะครับ ก็น่าว่า ม่วนดีครับ ต่อบ่ ตุ๊ลุงยังบ่ได้เฝ้าพระอินทร์แต่นะอ้ายเหย วันนี้บอกพ่อครูวันโลกมาแหมชั่วโมงหื้อดีนะ เออ นั่นน่ะ ร่วมรายก๋านเนาะ มีปัญหาหยังก็ส่งเข้ามาเน่อ บอกอันพระครูสมุตอนสักชั่วโมงก็หื้อดีเนาะ เออ นี่ฟัง 104 ครับตุ๊ลุง ชัดเจนดีครับ อ๋อ เออ 104 เปิ้น วันนี้เปิ้นล่างว่างจะปู๊นบ่เลยลิงก์ตวย ครับ เออ สาธุ อนุโมทนาเน่อ เบลเน่อ เจริญปอน อ้าว เจริญปอนโยมพี่อัญชลี ว่าจาใด เจ้า จะอันเอา อันหยังน่ะ กองเพชรอะ อันเลย วันนี้มา ใช่ ฮะ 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 โอ้ ก๋านดีใจ๋ กองอันหยัง 300 ก๋านใจ๋ดี เดี๋ยวก่อน มันมีสองคน เออ ของข้าเจ้า อัญชลี คำกิตติ บ้านเลขตี้ 12 เดี๋ยว เดี๋ยว โยมพี่อัญชลี โอ้ มีไหนหมดปากกา ปากกาก็บ่หาย ได้ต้นเงินใจ๋ดีล้ำ อัญชลี คำกิตติ ต้นหยังก่อ ต้น 300 น่ะ ต้นเงินหนึ่งต้น เจ้า บ้านเลขตี้ 300 น่ะ บ้านเลขตี้หยังก่อ 12 หมู่ 8 12 หมู่ 8 ตำบลสันนาเม็ง ต.สันนาเม็ง อำเภอสันทราย อำเภอสันทราย เจ้า และแหมอันคนจื้อวาลี อินทกูล วาลี อินทกูล นี่เปิ้นเป๋นเฟซ เป๋นเปื้อนในเฟซตั๋วนี้ เจ้า เนี่ยเป๋นปี้น้องกั๋นเนี่ย อยู่บ้านใก้ๆ กั๋นสามคน วันนั้นวันละพาเปิ้นเอาไปก่อนแล้ว เออ วาลี อินทกูล แล้วก็วาลี อินทกูล อันบ้านเลขตี้ 17 17 หมู่ 8 หมู่ 8 ตำบล สันนาเม็งเหมือนกั๋น เจ้า แล้วก็จะหื้อหลานโอนหื้อนะเจ้า สองคนนี่ 600 ถ้าโอนแล้วจะบอกก่อ ได้บอกก่ะ บ่บอก เจ้า บ่ฮู้ เจ้า เลขบัญชีมีตี้หลานนี่เล่า สาธุ อนุโมทนา เจ้า บุญรักษาเด้อ เจริญปอน เจ้า ขอบคุณ สาธุ เจ้า สาธุเจ้า โอ้ ดีใจ๋ได้ละสองต้น อ้าว เจริญปอน นมัสการเจ้าท่าน อ้าว เจริญปอน โยมปี้สุกละเจ้า สุกละว่าจาใดเจ้า อ๋อ อันจะเอาอันจองต้นเงินก้า 300 อ่ะเจ้า เออ ต้นเงิน 300 ต้นทอง 500 ต้นเพชร 1,000 จะเอาต้นเงินน่ะเจ้า 300 น่ะเจ้า สุกละ นามสกุลก็บ่ลืมละ อิสรภาพ เออ อิสรภาพ เจ้า น้องบ่าวตั๋วเจ้า น้องบ่าวนิคมปินตาเปี้ย เออ นิคมปินตาเปี้ย เจ้า สองคนปี้น้อง ก็เดี๋ยวก็โทรหลังไมค์บอกต้านแหมกำเน่อ เจ้า สาธุ เอาก่องหยัง ต้นเงิน ต้นทอง ต้นเพชร ต้นเงินน่ะเจ้า 300 นะเจ้า ต๋ามก๋ำลังทรัพย์ ได้เลย สาธุ เจ้า อนุโมทนา กราบนมัสก๋านเจ้า เน้อ เจ้า สาธุ เออ ได้ละสามต้น พระพุทธ พระธรรม พระสงฆ์ อนุโมทนาเน้อ ขอบคุณโยมปี้อัญชลี คำกิตติ สันนาเม็ง สันทราย ร่วมต้นเงินหนึ่งต้น 300 โยมวาลี อินทกุล สันนาเม็งเหมือนกั๋น ร่วมโมทนาบุญต้นเงินหนึ่งต้น 300 บาท โยมปี้สุกระ อิสรภาพ โยมนิคม ปินตาเปี้ย ร่วมโมทนาบุญต้นเงินหนึ่งต้น 300 บาท อันนี้เป๋นจะทำบุญเน้อ เพื่อญาติโยมตี้ก่ำลังเข้ามา เออ เปิ้นหยังตุ๊ลุง ต้วยปัญหา ส่วนไปต้นเงินต้นทอง บอกบุญญาติโยมศรัทธาเน้อ ขึ้นต้นปี๋ใหม่ ส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ เสริมบารมี สมทบก๋องทุนนิธิวิสิฐศรีลาภรณ์ ปี๋นี้จะตานต้นเงิน ต้นทอง ต้นเพชร ต้นเงิน ปู๋จา ถวายตานต้นละ 300 ต้นทองต้นละ 500 ต้นเพชรก็ร่วมทำบุญ 1,000 แต่ละต้นก็จะมีของตี้ระลึกจากวัดมอบหื้อ อันประกอบไปด้วย ท่านผู้ใดตี้ร่วมถวายตานต้นเงินก็จะมีเหรียญ เหรียญหลวงป้อพระสิงห์คำร่วม พร้อมกับสติกเกอร์และก็ปฏิทิน ปักกะตืนล้านนา ฉบับวัดธาตุคำ เปิ้นมาส่งเรียบร้อยพร้อมแจกเป๋นบรรณาการ ร่วมถวายตานต้นทองต้นละ 500 บาท ก็จะได้รับมอบพระกริ่ง ร่วมกับสติกเกอร์และปฏิทินหลวงป้อพระเจ้าสิงห์คำเน้อ จ๋ำลองตี้เฮาได้หล่อกั๋นมา ร่วมถวายตานต้นเพชรต้นละ 999 ขี้คร้านบอกก็เลยเอาเป๋นปันเลยดีกว่า ก็จะได้รับรูปเหมือนองค์ลอยของหลวงป้อพระสิงห์คำ พร้อมกับด้วยสติกเกอร์และก็ปฏิทิน ร่วมแจ้งความจำนงได้ตั้งแต่บัดนี้ เฮาจะถวายตานในวันตี้ 1 มกราคม พุทธศักราช 2565 เน้อ กิ๋นข้าวน้ำจ้ำข้าวงายแล้วก็ถวายตานกั๋นเลย ก็ขอแจ้งเจิญจวนทุกท่านเน้อ สร้างบุญบารมี เสริมจะต๋า เสริมบารมีในโอกาสปี๋ใหม่ อ้าว ฟังข้อต่อไป เวลาเหลือนักก่อ ก้อยก่อเน้อ แหม 10 กว่านาทีได้อยู่ ตันอยู่ อันนี้เป๋นปัญหา ปัญหาอาจจะบ่ตรงต๋ามเน้อ แล้วแต่ ใจ๊ เปิ้นฮ้องปัญหาเชาว์ ใจ๊ เปิ้นฮ้องหยัง ไอเดีย ใจ๊ความกึ๊ดเอากั๋นหน้อย ปัญหาข้อนี้อาจจะว่าง่ายก็ง่าย จะว่ายากก็ยาก แล้วก็มันอาจจะบ่ตรงตี้ญาติโยมกึ๊ดไว้ มันจะ เปิ้นฮ้องภาษาเพี้ยนไปหน้อยเต๊อะ เพี้ยนเอาม่วนนี่นะ คำถามถามว่า บ่ได้ถามเตื้อ อ้าว เจริญปอน ไหว้สาค่ะท่านพระครู เออ ว่า ขอจองร่วมทำบุญนะคะ ต้นทองค่ะ โยมหยังก่อ จิรนันท์ สมรื่น พร้อมครอบครัวค่ะ จิรนันท์ ค่ะ สมรื่นกา ค่ะ สมรื่น บ้านเลขตี้ 134 134 หมู่ ไม่มีค่ะ หมู่บ่มี อยู่ป่าตัน ซอย 22 ถนนโชตนา เดี๋ยวหลังไมค์โยมโทรแจ้งตี้อยู่กั๋นเนาะ ตี้ถามนี่มันจะหยัง จะได้ส่งวัตถุมงคลไปหื้อ แต่ถ้ามาได้เองได้ยิ่งดี ค่ะ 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 ร่วมถวายตานต้นทอง 500 เนาะ ค่ะ สาธุ อนุโมทนาเน้อ ค่ะ ขอบพระคุณ เดี๋ยวถ้าหลังไมค์จะได้เมตตาโทรหากำ จะได้จดตี้อยู่เน้อ จ้า สาธุ ค่ะ สวัสดีค่ะ เออ อี้กะฮักกั๋นแต๊ ยังแขวนหน้อย ขอบคุณโยมปี้จิรนันท์ สมรื่น ป่าตันในเมือง ร่วมโมทนาต้นทองแถมหนึ่งต้น ปัจจัยทุกบาทก็ร่วมโมทนาสาธุ ในก๋านสร้างบารมีธรรมเป๋นก๋องทุนนิธิ เปื้อใจ๊จ่ายในก๋านพัฒนาวัด แม้แต่กระทั่งก้าอินเทอร์เน็ต ก้าใจ๊จ่ายอย่างต่างๆ ในก๋านเผยแผ่เนี่ย ใจ๊ก๋องทุนนี้หมดเนาะ ญาติโยมตังหลาย ก็แล้วแต่จิตเจตนาร่วมกั๋นเน้อ ปัญหาข้อสุดท้ายสำหรับวันอาทิตย์นี้ เพราะเวลามันใก้จะหมดละ เดี๋ยวเฮาจะอู้กั๋นต๋ายแหมหน้อยอยู่ ปัญหาถามว่า ปู๋อะหยังอยู่ในนา ปู๋อะหยังอยู่ในขันข้าว ปู๋อะหยังอยู่ตี้ตุ๊เจ้า ปู๋อะหยังอยู่ในเล้าหมู มีสี่ต๋อนเน้อ เออ จะว่ายากก็ยากหน้อย ต๋อนนี้ถ้าตอบถูกบ่ถูกบ่เอาสักต้นนะ เป๋นหยัง ถูกก็อนุโลม บ่ถูกก็อนุโลม อันก่อนๆ นะ คนใดบ่ถูกเสี้ยงต้นเงิน คนใดถูกเสี้ยงต้นเงิน บ่ถูกเอาต้นเพชร อันนี้บ่เอา ปูอะหยังอยู่ในนา ปูอะหยังอยู่ในขันข้าว ปูอะหยังอยู่ตี้ตุ๊เจ้า ปูอะหยังอยู่ในเล้าหมู อ้าว ใครตอบได้ ตอบมา ม่วน ม่วน ม่วนงันสันเล้า โอ้ ศรัทธาม่วน ตุ๊ลุงก็ม่วนเน้อ ดีอกดีใจ๋ หายใค่หลับ ถ้ามันดักปิ้งนี่ ใผจะอู้ตุ๊ลุงพ่องก็ดักปิ้งนะ ก็ใค่หลับ ก๋ำลังใจ๋ไม่มี วันนี้ม่วน ได้ตึงญาติโยมทำบุญสุนตานมาตวยแหม ได้ม่วนได้งัน อี่แม่ว่าตะกี้ โอ้ ม่วนตุ๊ลุง มันบ่ได้หนาวเฮ้ย มันเมาลูน โอ้ วันนี้มีเป๋น 30 สายพุ้น ปกติบ่หลาย อะหยัง อ้อ ปูอะหยังอยู่ในนา ปูอะหยังอยู่ในขันข้าว ปูอะหยังอยู่ตี้ตุ๊เจ้า ปูอะหยังอยู่ในเล้าหมู โอ้ ปูอะหยังไปอยู่ในเล้าหมูเนี่ย ฮะ อันนี้ซ้ำเจ็บแวดงอนเน่อ ตุ๊ลุงเน่อ ฮะ ลุกๆ เว้ย ลุกบ่ห่มผ้าละ ลูนละ มันคืออะหยังนี่ ปูอะหยังอยู่ในนา ปูอะหยังอยู่ในขันข้าว ปูอะหยังอยู่ตี้ตุ๊เจ้า ปูอะหยังอยู่ในเล้าหมู คำตอบคืออะหยัง อ้อ ใผตอบได้ตอบเข้ามา กำนี้โทรศัพท์ดักปิ้ง เพราะทุกคนก่ำลังเจ็บหงีบ อันนี้อะหยังปิ้งเข้ามานี่ ใผเอ่ย ก็เดี๋ยวก้อยอันนี้เนาะ อ๋อ โยมปี้หมอมัทนา อำพันธ์ รับต้นทองหนึ่งต้นเจ้า สาธุเน่อ อนุโมทนา เดี๋ยวตุ๊ลุงจะจด ปี้พิมพ์รายจื้อลงมาเลยก็ได้ ดีมากเลย แจ้งเข้ามาตางเฟซ ตางเมสเสจ ก็จะได้ง่าย สะดวกสบาย เดี๋ยวตุ๊ลุงก็ฮ้ายลงบัญชี เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ถ้าตอบถูกวันนี้จะเอาแค่หมูหื้อ 10 ถุง เจ้า ตอบ เจ้า เจ้า บุญตี้อยู่ตี้ตุ๊เจ้าเจ้า อ๋อ ตอบถูก มันมีสี่คะแนนเนาะ อ๋อ ตอบมาแม่หยังก่อ แม่จันทร์โสมตะกี้นะเจ้า แม่จันทร์โสมตะกี้อี้ เออ จันทร์โสมกว่าจันทร์โสม อ๋อ ตอบว่าหยัง ตอบว่าปู่จาเจ้า ปู่ตี้อยู่ตี้ตุ๊เจ้านะกะ เจ้า ได้ปู่เดียวเตี้ย ปู่นั้นบ่ได้กะ บ่ได้เจ้า ได้ปู่เดียว เออ ได้กิ๋นก็แข้งบ่ได้น่ะ เจ้า เออ สาธุเน่อ เจ้า เจริญปอน ปี้หมอมัทนา อำพันธ์ ดงปะลันขี้เหล็ก ร่วมโมทนาบุญ ถวายต้นทองหนึ่งต้น 500 บาท สาธุ อ้าว เข้ามา ปูอะหยังอยู่ในนา ปูอะหยังอยู่ในขันข้าว ปูอะหยังอยู่ตี้ตุ๊เจ้า ปูอะหยังอยู่ในเล้าหมู แม่จันทร์โสมตอบมาได้ปูตั๋วเดียว มันมีสี่ปูก่อนะ สี่ตั๋วก่อนะ ปูอะหยังอยู่ในนา มันคือปูอะหยัง ปูอะหยังอยู่ในขันข้าว มันคืออะหยัง ปูอยู่ตี้ตุ๊เจ้า แล้วก็ปูอะหยังอยู่ตี้เล้าหมู อ้าว ใผตอบได้ตอบเข้ามา เวลาเหลือแหมประมาณ 5 นาทีสุดท้าย แล้วก็เป๋นข้อสุดท้ายสำหรับอาทิตย์นี้ เวลามันเวยเนาะ ลุ้นกั๋นก็ดีลุ้น ก่ำลังได้สามสี่ข้อ เวลาจะหมดละ 1 ชั่วโมงนะ อาเบียวบอกว่ายังบ่ต่อสัก 3 ชั่วโมง ต้องไปบอกหื้อป้อครูวัลลภผู้อำนวยก๋านปู้นเน่อ ก็บ่เอาแหมวะ เฮ้ย เถิงเปิ้นหื้อตุ๊ลุงก็บ่เอาอะ ศรัทธาม่วนตุ๊ลุงบ่ม่วน ไม่ใช่บ่ม่วนตุ๊ลุง ก็นั่งอยู่คนเดียวนะเจ็บแอวเนี่ย เปิ้นจะพักไปเฝ้าพระอินทร์ก็บ่ได้เฝ้า หางมะหางแมน ก็เดี๋ยวเมื่อคืนนี้ก็ไปเตสน์แหมละหะ เสร็จจากนี้ก็เดี๋ยวก็ต้องเตรียมพร้อม สรงน้ำสรงท่า ทำวัตรสวดมนต์ จะไปเตสน์แหมละ ช่วงนี้ออกงานละ บ่หวิดบ่แวดแล้วนี่ เออ มันจะต๋ายจั้งหวิดจั้งมันเต๊อะ อันสตางค์หวิดนี่ก็เดี๋ยวไปตัดหม้อไฟอะ ไฟบ่มีกะตางค์จ่ายอะ หน้าตี้ของตุ๊กหลวงเท่านั้นนะ มีอาหารฉันก็ตุ๊กหลวง ก้าไฟมีก็ตุ๊กหลวง สปะ สุมาเต๊อะ สปะสปันต้องเป๋นหน้าตี้ของตุ๊กหลวง โอ้ อะหยังดักปิ้ง มีก้าแม่จันทร์โสมคนเดียว ตอบว่าปู่จา บ่มีใผตอบ ตุ๊ลุงจะเฉลยเน่อ วันนี้ยอม ข้อนี้ยอม ยอม เอ๊ะ เจ็บหงีบ ปูอ่องก็บ่ใจ้ กำเฉลย ฟังเน่อ ปูอะหยังอยู่ในนา ปูตี้อยู่ในนาก็คือ ปูสาด ปูสาดกะลา ปูสาดตากข้าว ปูสาดโจ้ข้าวน่ะ ปูสาดเสื่อน่ะ เอาสาดไปปู แต่ก่อนว่าปูสาดเจือสาด บ่าเดี่ยวนี้เอา เปิ้นเอาอันหยังก็เต็นท์ไปละ แต่ก่อนนี้ปูสาด สาดกะลา เปื้อไปตี๋ข้าวน่ะ ปูในนาก็คือปูสาด ปูอะหยังอยู่ในขันข้าว อันนี้มันจะพลิกผันหน่อย ปูอยู่ในขันข้าวก็คือ ปูทาป๋าถู โอ้ ตุ๊ลุงนี่ว่าไปเลย อันนี้เปิ้นส่งมาจะอี้ ตุ๊ลุงก็ตายไปจะเน่อ ปูตี้อยู่ในขันข้าวคือ ปูทาป๋าถู อย่างตุ๊ลุงทองเปิ้นนั่นล่ะ เกี่ยวบ่ล่อนก็เกี่ยวขำก็คำเขียวนะกะ อันนี้ก็เหมือนเดียวกั๋นนะ ปูอะหยังอยู่ในขัน ป้อเลี้ยงไปฟั่งใค่หัวเต๊อะเน่อ ปูอะหยังอยู่ในขันข้าว ปูทาป๋าถู ปูอะหยังอยู่ตี้ตุ๊เจ้า แม่จันสมตอบมาถูกต้อง คือปูจา ปูจา ปูจาอันพระรัตนตรัย ปูจาพระเจ้า พระธรรม พระสงฆ์ เนี่ย ปูอยู่ตี้ตุ๊เจ้าคือปูจา ก็สุมาเต๊อะเน่อ เริ่มจะไอมา ปูอะหยังอยู่ในเล้าหมู ปูอะหยังอยู่ในเล้าหมู ก็คือเปิ้นผวนกำ ปูหมี ปูหมีก็คือปี๋หมู โอ้ ตุ๊ลุงวันนี้เล่นเอาเจ็บหงีบกั๋นนี่ ผวนตวย นี่เปิ้นส่งมาจากตางบ้านเน่อ แต่เปิ้นบอก เปิ้นห้ามบอกว่าบ้านหยัง บ่หื้อบอกตวย ตุ๊ลุงก็บอก อ่ะ ต๋ามกำสัญญา ปูอะหยังอยู่ในนา กำตอบคือปูสาด ปูอะหยังอยู่ในขันข้าว กำตอบคือปูทาหรือป๋าถู ปูอะหยังอยู่ตี้ตุ๊เจ้าก็คือปูจา ปูจากุณพระรัตนตรัยแก้วเจ้าสามประก๋านหมู่นี้ ปูอะหยังอยู่ในเล้าหมู ปูตี้อยู่ในเล้าหมูก็คือปูหมี ก็คือปี๋หมู ปี๋หมูอยู่ในเล้าหมู นี่คือกำตอบ แม่จันสมได้คนเดียวเน่อ เอาเกิ่งเดียวก็ปอละ ตอบถูก เอาต้นเงินเกิ่ง เอาต้นทอง ต้นเงินเกิ่งเดียว 150 ม่วนเน่อ ขอบคุณต้านอาจ๋ารย์ครับ ต้านอาจ๋ารย์มหาประสิทธิ์ เขมาภินันโท ธัมมาภินันโท ประเรียนธรรมแปดประโยค อาจ๋ารย์บอกว่าพักๆ บ้างเด้อ พักเมินขนาดละครับ ตั้งแต่โควิดมาเนี่ย วิดหมดปี้เหย อาจ๋ารย์เหย ไปตะใดก็บ่ได้ เปิ้นนิมนต์ก็งด บ่ไป นั่นแหละ เดี๋ยวนี้บ่ไปบ่ได้แล้วเน่อ ก้าไฟ ก้าหยังฮู้ ก้าสะปะสะปันมันมาละ มันหนีบละ จ๋ำเป๋นละ ก็เลยว่า เออ ช่วงก่อนพักเต็มตี้ละ ช่วงนี้ต้องออกละ ตะคืนไปสารภี วันนี้ไปในเมือง วันพูกไปสารภีแหม หมุนเวียนกั๋นแล้วต๋อนนี้ ปู๊นน่ะ ถ้าตังจ้างกำมีก็บอกมาเน่อ แต่ถ้าก้าตั๋วต้องเพิ่มแล้วเน่อ ก้าตั๋วเพิ่ม อู้เล่นบ่ได้เด้อ อันนี้ต้านอาจ๋ารย์ตุ๊ปี้ เปิ้นก็หวังดี ศรัทธาญาติโยมก็เป๋นห่วงตุ๊ลุง ตุ๊ลุงก็เป๋นห่วงครูบาอาจ๋ารย์ญาติโยมเหมือนกั๋นเนาะ แต่ก็ด้วยภาระหน้าตี้ มันจะเริ่มไอๆ ก็ขอบพระคุณทุกท่านเน่อ ตี้ได้ติดต๋ามฮับชมฮับฟังและเป๋นก๋ำลังใจ๋ในรายก๋านอะหยังอ้อ ฟังกั๋นเน่อ เป๋นประจ๋ำกู้วันอาทิตย์ ตั้งแต่เวลาบ่าย 3 โมงเถิงบ่าย 4 โมงเป๋นประจ๋ำ ส่วนวันเสาร์ก็จะเป๋นรายก๋านยามบ่ายคลายเหงา ฟังสาระข้อคิดพร้อมกับเพลงม่วนๆ ตุ๊ลุงก็พยายามสรรหาและปรึกษากับต้านผู้อำนวยก๋าน สลับสับเปลี่ยนกั๋น ฟังกับธรรมะหนักเข้าหนักเข้ามันก็จะเบลอ ก็เลยเอามาเปลี่ยน ถ้าหันว่าเป๋นรายก๋านตี้ดี ก็ขอกำลังใจ๋จากญาติโยมครูบาอาจ๋ารย์ตวยเน่อ วันนี้ก่อนจบรายก๋านขอบคุณอนุโมทนาบุญกับโยมปี้อัญชลี คำกิติ ร่วมโมทนาบุญฮับเป๋นเจ้าภาพถวายตานต้นเงินขึ้นต้นปี๋ใหม่นึ่งต้น 300 บาท โยมปี้วาลี อินทกูล ร่วมถวายตานต้นเงินวันขึ้นต้นปี๋ใหม่ 300 บาท โยมปี้สุกระ อิสรภาพ โยมนิคม ปินตาเปี้ย ร่วมโมทนาบุญถวายตานต้นเงิน 300 บาท โยมจิรนันท์ สมรื่น ในเมือง ปัตตันในเมือง ร่วมถวายต้นทองหนึ่งต้น 500 บาท ก็ขออนุโมทนาบุญขอบคุณตวยเน่อ อ้าว เจริญปอน เจริญปอน เจ้า จะเอาปัญหาหื้อตุ๊ลุงตายคนอื่นนะ ปัญหาก้อยเอาส่งมาวันใหม่เนาะแม่เนาะ จะได้จด จะได้จด จดเอาไว้ตายวันติดต่อไปเน่อ เออ สาธุ ขอบคุณ เก็บไว้แล้วก็ก้อยส่งหื้อตุ๊ลุงมะลูนเน่อ เออ ก้อยเอาส่งมามะลูนเน่อ เดี๋ยว อันนี้ใผแม่หมอกะ อ้าว เจริญปอน ไหว้สาเจ้า ไหว้สาบาทเจ้า ว่า เออ อาจารย์จะฮับอันต้นนั้น อาจารย์ต้นทอง เออ ร้อยอะ เด็กหญิงหยังก่อ เด็กหญิงคำใส แม่คำใส มโนสาร มโนสาร บ้านสันนาเมง โอ้ ปี้น้องสันนาเมง บ้านเลขตี้หยังก่อ 51 51 หมู่ เจ้า หมู่หยัง ฮะ หมู่อะไร หมู่ 3 หมู่ 3 ตำบลสันนาเมงเนาะ เจ้า อำเภอสันทราย เดี๋ยวว่าอำเภอฮอดอีก ไปเจ้า เขาก็ปลูกแล้วตุ๊ลุงมาจ๋ำกั๋นเนาะ มันหลายแม่เหย แฟนคลับตุ๊ลุงวันงานอย่างแม่หันน่ะเต็มลานวัดนี่ เออ เออ 2 ปี๋แล้วเนาะ บ่ได้จะกั๋นเนาะ เจ้า เออ เดี๋ยวปี๋หน้ามัน ว่าแต่วันเกิดบ่ได้ไปอะ นั่นก่ะ เดี๋ยวปี๋หน้าก็ปะกั๋น ป้อเลี้ยงเป๋นเจ้าภาพซอน่ะ สตางค์ เจ้า ไม่นี่ละ บ่ได้ซอเตื้อ เอาต้นหยังก่อ อ๋อ เอาต้นหยังก่อ ต้นทอง ต้นทอง 500 จ้ะ 50,000 สาธุเนาะแม่เน่อ เจ้า อนุโมทนาบุญ สาธุ สาธุเน่อ เจ้า ขอบคุณกับโยมแม่คำใส มโนสาร สันนาเมง วันนี้ปี้น้องสันนาเมงเหมาหลายเฮ้ย ร่วมโมทนาบุญถวายตานต้นทองหนึ่งต้น 500 บาท ขอบคุณทุกท่านเน่อ สำหรับท่านตี้จะร่วมบุญกุศลก็สามารถติดต่อแจ้งเข้ามาได้เรื่อยๆ ตี้เบอร์ 081 783 6540 แจ้งเข้ามาได้ตลอดจ๋นกว่าจะเถิงวันงานเน่อ อยู่ดีมีสุข นอนหลับฝันดีเหมือนกั๋นทุกท่านทุกคนเน่อ วันนี้ตุ๊ลุงขอนำรายการจากไปก่อน อายุ วัณโณ สุขัง พลัง